안녕하세요 오늘은 everyone needs a hero 64카운트 투월 댄스구요 easy intermediate 레벨에 태그가 3번 있어요 스텝 할게요 섹션 1 오른발 스커프 아웃 아웃 니 스위블 인 아웃 킥 볼 크로스 사이드 라 리커버 카운트 1 & 2 3 4 5 & 6 7 8 픽션 2 오른발 크로스 오른쪽 4분의 1턴 왼발 백 오른쪽으로 2분의 1턴 하면서 레그 스윙 왼발 포드 스텝 오른쪽 4분의 1턴 피버턴 크로스 사이드 리커버 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 오른발 포드락 리커버 오른쪽 4분의 1턴 토스트 라우스 왼발 포드락 리커버 풀턴 하실거에요 왼쪽으로 2분의 1턴 왼발 포드 스텝 왼쪽 2분의 1턴 오른발 백 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 왼발 코스터 스텝 백 투게더 포드 스텝 워크 2번 오른발 왼발 왼쪽 4분의 1턴 하면서 슬라이드 드래그 하실 때 8분의 1턴 쪽으로 세일러 스텝 비하인드 사이드 포드 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 5 오른발 포드 스텝 왼쪽 2분의 1 피버턴 4시 반 방향 다시 왼쪽으로 2분의 1턴 하면서 셔플 왼발 백 백 코스터 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 오른쪽으로 8분의 1턴 하면서 힐 그라인드 오른발 힐 그라인드 사이드 비하인드 사이드 크로스 빅 스텝 드래그 킥 볼 크로스 카운트 1, 2, 3, 4, 5, 4, 5, 5, 5, 6, 7, 8 식 섹션 7 몬트레이턴 사이드 포인트 오른쪽으로 4분의 1턴 하면서 투게더 투게더 왼발 사이드 포인트 투게더 오른발 사이드 포인트 오른쪽으로 4분의 1턴 하면서 투게더 왼발 사이드 포인트 투게더 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 8 타선 보면서 포드락 리커버 비하인드 사이드 크로스 타선 보면서 포드락 리커버 여섯이 보면서 코스터 스텝 카운트 1, 2, 3, 4, 5, 6, 7, 8 태그 1 여덟 카운트 스텝 오른발 포드 스텝 왼쪽 2분의 1 피버턴 오른발 포드 스텝 왼쪽 2분의 1 피버턴 3 스텝 아웃 아웃 백 투게더 카운트 1, 2, 3, 4, 5, 6, 7, 8 태그 2 4 카운트 스텝 여섯이 방향에서 오른발 포드 스텝 왼쪽 2분의 1 피버턴 오른발 포드 스텝 왼쪽 2분의 1 피버턴 카운트 1, 2, 3, 4 투 카운트 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 12 1 and 2, 3, 4, 5 and 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 Thank you for watching.